20% వేసి 20% గ్యాప్ ఉంటుంది. బట్టలు వేసిన తర్వాత డోర్ వేసి లిక్విడ్ అయితే దీంతో 2 కప్పులు ఫుల్ లోడ్కి అయితే వేస్తాం. హాఫ్ లోడ్కి 1 కప్పు. ఫుల్ లోడ్ అంటే 8 జతలు కదా. ఫుల్ లోడ్ అంటే 8 kgs. 8 kgs అంటే 8 pairs. 8 pairs వేస్తే 2 కప్పులు దీంతో 2 కప్పులు వేయాలి. అదే 3 జతలు వేస్తే 1 కప్పు. ఈ ఫస్ట్ దాంట్లో వేస్తాం. దీంతో వేస్తాము. ఇక్కడైతే కంఫర్ట్, డెటాల్, వ్యానిస్ ఏదైనా ఇక్కడ వేసుకోవచ్చు. ఇది వదిలేసేది, ఇది ఫ్రీ వాష్, పెద్ద ఇంపార్టెంట్ కాదు. మూడోది బట్టలు లిక్విడ్ వేసిన తర్వాత ఇది 4 గ్రామ్. ఇప్పుడు దీంట్లో తీయాలా? దీంట్లో లిక్విడ్, దీంట్లో డెటాల్, కంఫర్ట్, డెటాల్ ఎంత వేసుకో, అది మన ఇష్టం. మన కప్పు ఉంటుంది కదా, దాన్ని బట్టి వేసుకోవచ్చు. మనం బట్టలను బట్టి మనం అది ఎంతైనా వేసుకోవచ్చు. ఓకే. బట్టలు లిక్విడ్ వేసిన తర్వాత 4 గ్రామ్ అనేది ఇది పెట్టుకుంటాం ఎక్కువగా. అంటే కాటన్ అనేది 8 kg వాడతాము. దీని టైం వచ్చేసి 2:58 వస్తుంది. 2:58 ఎక్కువ అనిపిస్తే కదా టైం. ఇక్కడ ఆప్షన్ ఉంది కదా, దీన్ని 5 times నొక్కితే టైం సేవ్ లేక వస్తుంది. ఇట్లా 1 by 1 ఒకసారి రిపీట్ చేయండి. ఈ టైం సేవర్ ఇక్కడ దీని ఫస్ట్ ఇది కాటన్, ఇక్కడ లైట్ ఉంది మనకి. ఇప్పుడు ఇక్కడ ఆప్షన్స్ అన్నీ ఉన్నాయి కదా. అవును. ఎక్స్ప్రెస్ 15 ఏంటి చెప్తా 1 by 1 చెప్తారా? ఇప్పుడు మిక్స్ డైలీ అది అన్ని చెప్తాను మీకు. అంటే కాటన్ స్టార్ట్ చేస్తున్నారా? మెయిన్గా వాడేది కాటన్ వాడతాం. ఇది వచ్చేసి 2:58 ఉంటుంది. అంటే అది ఎక్కువ టైం అనిపిస్తే ఇక్కడ టైం సేవ్లోకి వెళ్ళి టిక్కు పెడితే మనకి 1.5 hour వస్తుంది, సరిపోతుంది మనకి. 1.5 hour రావడం అంటే ఏంటి? 1.5 hour టైం. అది టైము మినిమం కాటన్ కి 2 hours దాకా 1.5 పడుతుంది. లోపలే పెట్టాలా 1.5 hour? అంటే ఒకటే టైం. ఇప్పుడు మామూలుగా ఎంత ఉంది దీనికి? 2:58 అంటే 3 hours కదా. అంటే ఎక్కువ అనిపిస్తే టైం అనేది ఎంత అవసరం లేదు అనుకుంటే టైం సేవ్లోకి వెళ్ళి టిక్కు పెడితే ఒకసారి తగ్గేస్తుంది. 1:34, 2:58 ఒకటే టైం ఉంటుంది అనమాట. ఒక టిక్కు పెడితే ఒక టిక్ 134 కానీ 258 కానీ అంతే. అది పెట్టుకోవడం బెటరు. మీకు ఫుల్ లోడ్ ఉంటే ఇది పెట్టుకుంటాం 1.5 hour. ఒకవేళ 10 ఉన్నాయి అనుకో, 10 బట్టల లోపే మిక్స్డ్ డైలీలోకి వెళ్తే ఇది 1:32 వస్తుంది. తగ్గిస్తే గీత 1 hour 6 minutes. సో దీన్ని మనము ఆప్షన్స్కి వెళ్ళి అంటే మీకు టైం ఎక్కువ అనిపిస్తే ఇప్పుడు 1:32 ఉంది, ఇంకా ఏం వద్దనుకుంటే డైరెక్ట్ స్టార్ట్ నొక్కేస్తాం. ఒకవేళ టైం తగ్గించాలంటే కావాలి అనుకోవడానికి ఏముంటుంది రీజన్? టైం తగ్గించాలంటే తగ్గిస్తే ఏం ఆప్షన్ ఉంటుంది? తగ్గిస్తే వాషింగ్ టైం తగ్గుతుంది, సోకింగ్ టైం నానబెట్టే టైం తగ్గుతుంది, రిన్స్ 3 సార్లు దాడిచ్చేది 2 సార్లు దాడిస్తుంది, అట్లా తగ్గుతుంది. అప్పుడు బట్టలు వాష్ అవుతాయి నీట్గా అయితే. అంటే వాషింగ్ టైం తగ్గుతుంది కొంచెం, ఒక 10 నిమిషాలు. వాషింగ్ టైం 50 minutes ఉంటే హాఫ్ అన్ అవర్లో వాష్ చేస్తుంది. ఒక 10 నిమిషాలు తగ్గిపోతుంది. ఎటువంటి డిఫరెన్స్ ఏమి ఉండదు. డిఫరెంట్ టైం సేమ్ వాషింగ్ వస్తుంది. ఇది ఎక్స్ట్రాస్ ప్రోగ్రామ్. 3 జతలు ఉంటే ఇది వాడచ్చు. ఇది వచ్చేసి 15 నిమిషాలు ఉంటుంది. 15 నిమిషాలు మనకి క్లీన్ కాదు కాబట్టి టైం సేవ్లో టిక్కు తీసేయాలి. దీనికి హాఫ్ అన్ అవర్లో మనకి 3 జతలు వేసుకోవచ్చు. ఒక 5-6 బట్టలు వేసుకుంటే సరిపోద్ది. ఇది 3 జతలు, ఇది 4-5 జతలు, ఇది 8 జతలు. ఈ ఎక్స్ప్రెస్ 5-15 3 pairs మిక్స్డ్ డైలీ 4 pairs 3 4. ఇది 8 కాటన్ 8 pairs. ప్యాంట్ షర్ట్ 8 8 షర్ట్లు. మ్యాక్సిమం కెపాసిటీ ఇది కాటన్ నీకోలో 8 kg వాడచ్చు. మిగతా అది మ్యాక్సిమం కెపాసిటీ. అంతే. ఇంకా ఎక్కువ ఇవ్వద్దు, 20% గ్యాప్ కంపల్సరీ. ఇంకా బేబీ వేర్ క్లాత్ ఉంటే సెపరేట్గా ఇది పెట్టేసుకోవచ్చు. ఇది ఎంత వేసుకోవచ్చు? ఇది వచ్చేసి చూపిస్తా చూడు మీకు ఇక్కడ. బేబీ వేర్ 2 rolls 3 kg. 3 kg అంటే ఒక 10 వరకు వేయచ్చు. అంటే 3 kg మ్యాక్సిమం కెపాసిటీ. 3 kg అంటే 3 జతలు కదా, పెద్ద 3 జతలు కదా. అంటే చిన్నపిల్లలు 10 వేసుకోవచ్చు. దీని టైం ఎంత ఉంది? టైం 2:26 ఉంది కదా. తగ్గిస్తే టైం సేవ్ టిక్ పెడితే 1:41. 2 hours 26 minutes పెట్టా నో ఇష్యూ కదా. ఏం కాదు, మీకు చెప్తాను 2 ఆప్షన్ చెప్తాను, మీ ఇష్టం. అది పెట్టేసుకోవచ్చు. పవర్ స్టీమ్ దీంతో 3 pairs వాడచ్చు. కాబట్టి ఇది స్టీమ్ చేస్తుంది. బట్టలు తీసేటప్పుడు ఈ సింబల్స్ అనేవి వేడిగా వస్తాయి. లైక్ ఈ 5 సింబల్స్ ఉన్నాయి కదా, బట్టలు తీసేప్పుడు చాలా హీట్గా వస్తాయి. స్టీమ్ కూడా ఉంటుంది కదా. స్టీమ్ వాటర్ మొత్తం స్క్వీజ్ చేసేసి స్టీమ్ చేస్తుంది. రీఫ్రెష్ అంటే మనం బీరువాలో పెట్టిన బట్టలు ఉంటాయి, ఒక 2 నెలలు 3 నెలలు వాడుకుంటే బ్యాడ్ స్మెల్ వస్తాయి కదా. లోపల వస్తే రీఫ్రెష్ చేయొచ్చు. అంటే వాష్ చేయదు. 1 లీటర్ వాటర్ తీసుకొని మొత్తం స్ప్రే చేస్తుంది, స్టీమ్ చేస్తుంది. ఇది కాటన్ ఈకో ప్లస్ టైం సేవర్ ఉండదు. దీనికి కాటన్ ఈకో ప్లస్ టైం సేవర్ ఉండదు, తగ్గించని ఉండదు. అంటే స్లో కంపల్సరీ ఉండాల్సింది. ఎందుకంటే అది ఎక్కువగా డస్ట్ బాగా ఉంటే వాడచ్చు, లేకుంటే అవసరం లేదు. డస్ట్ ఎక్కువ ఉన్న వాటికి ఎక్కువ ప్లస్ యూజ్ చేస్తామా? అంటే ఎక్కువ రెగ్యులర్ బాగా కాలర్ డస్ట్ అవి ఉంటే వాడచ్చు, లేకుంటే అవసరం లేదు. క్రెడిల్ వాష్ అంటే శారీస్, ఎంబ్రాయిడింగ్ వర్క్ శారీస్ ఉంటాయి కదా, అవి ఉంటే ఈ 4 గ్రామ్ పెట్టుకుంటే 38 minutesలో అయిపోద్ది. ఒక 4 లేదా 5 శారీస్ వేసుకోవచ్చు. ఎంబ్రాయిడరీ లాంటివి ఉన్నాయి. ఇది టప్ క్లీన్ అనేది 5 నెలలకు ఒకసారి ఎంటీ అని చేయాలి.
టబ్ క్లీనింగ్ అంటే ఒకటి ఎంటీగా ఆన్ చేసేస్తే అది టబ్ క్లీన్ అయిపోతుందా? అంటే పౌడర్ ఒకసారి చేయాలి అది. పౌడర్ ఉంటుంది. ఇది ఈ టబ్ క్లీన్ అనేది 4 నెలలు 5 నెలలకు ఒకసారి ఏమి వేయకుండా వాటర్తో క్లీన్ అవుతుంది 95 డిగ్రీ టెంపరేచర్. డ్రమ్ క్లీనింగ్ అనేది 40 డేస్కి ఒకసారి చేయాలి. అది పౌడర్ ఉంటుంది చూపిస్తుంది. అది పౌడర్ అనేది ఇక్కడ వేయాలి 3 దాంతో వేసేసి 40 వాషెస్ లేదా 50 వాషెస్ లేదా 2 months లోపు ఒకసారి ఆన్ చేయాలి. అది వేస్తే క్లీన్ అవుతుంది డ్రమ్. అదే టబ్ క్లీనింగ్. టబ్ క్లీన్ ఒట్టి వేస్తాం 5 నెలలకు ఒకసారి. ఆ పౌడర్ వేసినప్పుడు ఇది పెట్టుకోవాలి. ఎక్స్ప్రెస్ ప్రోగ్రామ్ 1/2 hourలో క్లీన్ అవుతుంది. ఆ పౌడర్ చూస్తే ఇలాంటి పౌడర్స్ ఉంటాయి. ఒక ప్యాకెట్ వేసేసి 3 దాంతో ఈ 3 దాంతో వేయాలి. వేసేసి ప్రోగ్రామ్ పెట్టి ఎంటీగా ఆన్ చేస్తాం బట్టలు లేకుండా. ఇది రిన్స్ అండ్ స్పిన్ అంటే మనం బయట చేత ఉతికిన బట్టలు ఉంటాయి కదా, లోపల వేస్తే ఓన్లీ జాడించి పిండేస్తుంది. 16 నిమిషాలు. ఇది ఉలెన్ బ్లాంకెట్స్ ఉంటే ఒకటి వేసుకోవచ్చు పెద్దది, సింగిల్ అయితే 2, పెద్దది అయితే 1. కాటన్ దుప్పట్లు అయితే ఇక్కడ. కాటన్ దుప్పట్లు అయితే ఎన్ని దుప్పట్లు వస్తాయి ఇప్పుడు? సింగిల్ అయితే 3 వేయచ్చు, డబుల్ కట్ అయితే 2. యాంటీ అలర్జన్ అంటే జెన్ని వేసిన బట్టలు, హాస్పిటల్ బట్టలు ఉంటే వాడచ్చు. అంటే వేడి వాటర్ ఎక్కువ వస్తుంది అన్నమాట దీంతో. ఏం బట్టలు అవి? జెన్ని వేసిన హాస్పిటల్ బల్కీ బెడ్డింగ్ అంటే డోర్ మ్యాట్స్, డోర్ కర్టన్స్, సోఫా సెట్ కవర్స్ అన్ని ఇందులో వేయచ్చు. 2 kg వేయాలి. అది ఎంత వస్తుంది ఇక్కడ? 2 kg అంటే ఒక 4, 5, 6, ఒక 5, 6 వేసుకోవచ్చు. సింథటిక్ పాలిస్టర్ సిల్క్ ఉంటే ఎక్కువ గ్రామ్. మెయిన్గా ఇది ఎక్కువ వాడతాం, మిగతా తక్కువ వాడతాం. కాటన్ ఎక్కువ యూజ్ చేస్తాం. ఈ ఆప్షన్లో ఇవన్నీ మనకు అవసరం లేదు. ఇవన్నీ ఎందుకంటే ఎక్స్ట్రా ఆప్షన్స్. ఇందులో అన్ని ఫంక్షన్లు నడుస్తాయి. ఫ్రీ వాష్ అనేదాంతో టిక్కు పెడితే డబుల్ టైం ఉతికేస్తుంది. అంటే ఒకటే ప్రోగ్రాంలో 2 వాషెస్ అనమాట. ఒకటే ప్రోగ్రాంలో 2 వాషెస్. ఫ్రీ వాష్ టిక్కు పెడితే ఇక్కడ లిక్విడ్ వేస్తాం కదా, ఇక్కడ కూడా కొంచెం వేయాలి. ఇది ఓకే చేసుకుంటే. సోకింగ్ అంటే నానబెట్టడం. ఆల్రెడీ ఇందులో 1/2 hour నానబెట్టేస్తుంది. ఇంకా ఎక్స్ట్రా సోక్ కావాలంటే 15 నిమిషాలు ఉంటుంది, 1/2 hour ఉంటుంది, 1 hour ఉంటుంది. టైం వేసుకుంటే ఆ టైంకి ఈ టైం యాడ్ అవుతుంది, నానబెట్టేస్తుంది, వాషింగ్ చేస్తుంది. ఎక్స్ట్రా రిన్స్ అంటే జాడేస్తుంది. ఇందులో ఆల్రెడీ 3 సార్లు జాడేస్తుంది, సరిపోతుంది. మీకు కావాలంటే 1, 2, 3 పెంచుకోవచ్చు. రిన్స్ హోల్లో టిక్కు పెట్టకూడదు. రిన్స్ హోల్లో టిక్కు పెడితే స్పిన్ కాదు, జాడేస్తుంది, కానీ నీళ్ళు అట్లా ఉంటాయి. ఈ డిలే టైమింగ్ ఎందుకంటే టైం సెట్టింగ్ 1/2 hour 1 hour అట్లా టైం ఉంటుంది. ఇప్పుడు 2 hours పెట్టి ఆన్ చేస్తే ఇప్పుడు ఆన్ కాదు, 2 hours తర్వాతనే ఆటోమేటిక్గా ఆన్ అవుతుంది. అట్లా 24 hours టైం ఉంటుంది. టైం సేవర్ మనం తగ్గించుకోవడం. మనం ఇందాక 2 hours తగ్గించుకోవడం. 2 hours 58 ఉన్నది, 1 hour 33 చేసినాం కదా, అది టైం సేవ్. వేడి వాటర్ 40 degree ఉంది, ఎక్స్ట్రా కావాలంటే 60 degree పెట్టుకోవచ్చు. మనం రెగ్యులర్గా యూజ్ చేసేది సెట్ చేసేవి. ఇదే సెట్ చేస్తా. కాటన్ సెట్ చేసేది. ఇది స్టార్ట్గా అది స్టాప్ రెండోదే. ఆఫ్ చేయాల్సిన అవసరం లేదు. 0 ఎండ్ అవుతుంది. ఎండ్ అయిన తర్వాత డిస్ప్లే అయిపోతుంది మొత్తం. పైన ఆఫ్ చేసుకోండి అంతే. ఆఫ్ చేసేది అంతే. స్పిన్ స్పీడ్ ఏంటి? స్పిన్ స్పీడ్ అంటే RPM ఉంటుంది. 400 RPM ఉంటుంది కదా, ఇది 1000 ఉంటుంది, సరిపోద్ది. మనం 400 పెంచాల్సిన అవసరం లేదు. 400 పెంచితే స్పీడ్ ఎక్కువ అవుతుంది కదా. 1000 స్టాండర్డ్ 1000 అదే ఉంటుంది. 1000 ఉందా? సెట్ అయి ఉంటుంది. దాన్ని ముట్టుకోవాల్సిన అవసరం లేదు. టెంపరేచర్ 40 స్టార్ట్ చేసి లోపల వేసుకొని మళ్ళీ తీసేసేటట్టు అంతే. అదే చేసేసి ఇప్పుడు బట్టలు వేస్తాం, లిక్విడ్ వేస్తాం, ఆ పవర్ ఆన్ చేస్తాం, ఇది చెప్తాం. ఇదేం తిప్పాల్సిన అవసరం లేదు, ఇది సెట్ చేయాల్సిన అవసరం లేదు. కాటన్ అలాగే పెట్టారు కాబట్టి టైం అంతా 00 వస్తుంది, ఎండ్ 7 వస్తుంది, మొత్తం డిస్ప్లే అయిపోద్ది. అయిపోయిన తర్వాత మీరు తీసేసుకోవచ్చు, ఎప్పుడైనా తీసుకోవచ్చు. ఎక్కడ పిన్స్ అవి ఉంటే చూసుకోవచ్చు. వెనక మళ్ళీ ఏదో క్లీనింగ్ ఉంటుంది, వెనకేమన్నా వెనకాల జాలి ఉంటుంది కదా, వాటర్ స్లో వస్తే ఇంతకి వెనకాల జాలీలో అడ్డుపడుతుంది. మీరు చేయలేదు, మళ్ళీ ఫోన్ చేస్తే అప్పుడు చేస్తాం అన్నమాట. చేయలేక ఎందుకంటే ప్రోగ్రామ్ ఆన్లో చిన్నప్పుడు దీన్ని నొక్కినప్పుడు ప్రోగ్రామ్ అనేది ఆగిపోతుంది. అలా ఆగిపోకుండా ఉండాలంటే స్పిన్ ఆప్షన్ ఆన్లో ఉన్నప్పుడు 3 seconds పట్టుకుంటే చైల్డ్ లాక్ వస్తుంది. ఇక్కడ లాక్ వచ్చింది కదా, అంటే ఇప్పుడు నొక్కిన ప్రోగ్రామ్ ఆగదు. మళ్ళీ లాక్ తీయాలంటే స్పిన్ ఆప్షన్ 3 seconds. లాక్ చేయడం వల్ల లాభం ఏంటి? లాక్ చేయడం వల్ల లాభం ఏంటి? చిన్నపిల్లలు ఇక్కడ నొక్కినప్పుడు ప్రోగ్రామ్ అక్కడ ఆగి ఉంటుంది, రన్ కాదు. అదే లాక్ చేస్తే ఏం నొక్కినా ఏం కాదు.
మళ్ళీ అది ఆఫ్ అయినాక లాక్ ఆటోమేటిక్ వెళ్తుంది, మళ్ళీ అది తీయాలి. సేమ్ తీయాలి. తీస్తేనే ఈ డోర్ ఓపెన్ అయింది, లేకుంటే ఓపెన్ కాదు. చేయలాగా మళ్ళీ ఇది ప్రెస్ చేసి పెట్టాలి 3 సెకండ్స్. 3 సెకండ్స్ ఒకేసారి ప్రెస్ అయితే లాక్ పోతుంది అనమాట. అప్పుడు డోర్ ఓపెన్ అయింది, లేకుంటే డోర్ ఓపెన్ కాదు. చేయలాగా చేస్తే ఇక ఇప్పుడు ఏది రన్ అవుతుంది అది ఆన్ చేసిన చెక్ చేసుకొని ఆఫ్ చేస్తాం. మీరు వేసుకోవాలి, వేసుకొని పడుతుంది. ఉన్నాయి బట్టలు ఉన్నాయా? ఉన్నాయి, మాకు కూడా తెలియాలి కదా మేము వేయడం ఎలా అనేది. తీసుకురా, చేసుకోవచ్చు. ఇక్కడ హోల్ ఫీలింగ్ పెట్టుకోవాలి. మరి ఏమి చేసుకోవాలి? వాష్ బేసిన్ దగ్గర ఒకటే ఉంది హోల్. వాష్ బేసిన్ పైప్ తీసేసిన, ఇది పెట్టేసిన, ఈ నీళ్ళు ఒకటి కిందికి. అయ్యో, ఇప్పుడు వాష్ది ఇది ఒకటే హోల్ ఉంది కాబట్టి ఒకటి బయటకు వచ్చేస్తుందా? డబుల్ చేయాలి ఉంటుంది, తెచ్చి పెట్టుకోండి సార్. అయ్యో, అక్కడ పైప్ ఒకటే పోతుందంట. ఒకటే హోల్ ఉంది కదా, వాషింగ్ మిషన్ పైప్ పెట్టినా. ఇప్పుడు వాషింగ్ మిషన్ వాడింది అనుకో, డబుల్ జార్ ఉన్నది తీసుకొచ్చి పెట్టు. డబుల్ జార్ ఉంటుంది, డబుల్ జార్ పెట్టుకున్నాం. రిమూవబులా? ఈజీ రిమూవబుల్ అది? ఆ జార్ తీసేయచ్చా? జార్ తీసేచ్చు, ఏముండదు. ఊరి పైప్ పెట్టినా కదా, అది తీసి ఇది పెట్టుకోవాలి. అంతే అంతే. డబుల్ జార్ డబల్ దుంటి తెచ్చుకోవాలి. డబుల్ దుంటే ఇంకేం కాదు, రెండు పెట్టేసుకోవచ్చు. సో ఒక్కసారి రిపీట్ చేస్తా చూడండి. ఎక్స్ప్రెస్ 15 అంటే 3 pairs వేసుకోవాలి. అంతే. మిక్స్ డైలీ అంటే 4 pairs వేసుకోవచ్చు. 3 pairs 4 pairs ఏ క్లాత్ అయినా, ఏదైనా వేసుకోవచ్చు. కాటన్ కానీ సిల్క్ కానీ ఏదైనా కానీ, ఇక్కడ ఎటువంటి సెట్టింగ్స్ ఉండదు. ఇది మాత్రమే సెట్టింగ్ ఉంటుంది, ఇది సెట్టింగ్ ఉంటుంది అంతే. ఇది ఒకటి ఎక్కువ టైం ఉండదు కాబట్టి ఇది ఒకటి సెట్ చేస్తాం. కాటన్ మనం ఎక్కువ యూజ్ చేస్తాం కాబట్టి కాటన్. ఇంకా ఎన్ని మిగతా తక్కువ పడతాం, చాలా తక్కువ. అదే వేసుకోండి బట్టలు. శాంపుల్ వేసుకో చూద్దాం. 8 pairs చేయాలనా? 8 pairs చేసి మనం తక్కువ వేసిన ఏం కాదు కాబట్టి మిగిలిన కెపాసిటీ 8 kg వేసుకోవచ్చు. దాంట్లో సిల్క్ ఉన్నాయి, మరి అన్ని మిక్స్ అయిపోయింది. ఒక నిమిషం పడుతుంది, దూరం పోదాం. సిల్క్ తీసేయండి.